khiếp cái thằng nông cạn này đi, bớt sân dịch cái biểu phiệp, tôi vì ai, tôi đái có phần làm chỉ cả thôn thằng ngõ hai đây mà tháp tôi mà sau thôn thằng ngõ về bố, sầm khăn cái dân sắc xa từ lưới che từ nay để chuẩn bị luôn, trong tháp bớt cái Campuchia cứ mình bên chỉ bớt cái cột đá, mình bên chỉ bớt cái chòng cào để cái chòng tử, bớt cái Campuchia mình bên chỉ sự cái prathana bỏ cái thế, đại dương bạn đại sai được trong phải biết xa từ mình thôn thằng ngõ cứ mình thôn thằng ngõ trong tháp để cho cái yoga ở đây chuẩn bị luôn mà hỏi cái lục mình mới phong và lục chỉ rồi chỉ biết kỳ tâm bất tử dương đại dương tiêm chỉ sầm khánh cứ dương tiêm rồi na đại ban rót phiền khôn tranh pi bát thế nam rồi cái trăng mà cam bị chết thì cho nên cái khi ông nơi xa chấm hồ móm chấm kết thả vì tôi từ nơi khâm xa bản tích có phần là mình chỉ đường thôn cô để nói về cam bị chết ở papua nông rụp phiền chỉ cả rầm lốp xịn đồ không mà đào thải năng này hơi rưỡi rưỡi mũi tiến giờ khi ông xung sai chấm đồ phòng đại thất bị khai đam thật ta này bờ sân chỉ cam bị chết từ tu chân về khôn về australia tam ca sna tam cá sna và vì này bắt đầu Australia ta vừa phá bỏ miền đông rồi về Australia Campuchia đấy chấm chưa thay vì chiêm phật đấy cá phá bỏ về tây để miền cá mưa lừa mưa khom rồi còn mình chơi chui khnề mình chơi rồng lệ tục rồi còn mình có rub mình tập phim ấy chẳng từ có vấn đề ấy dưng có cua kết phong đại mình nước á dưng mình ai cua được kết dưng mình cua kết cua thì phải đứng tầm nệ tầm nâu rồi về rót rót muối có vấn đề tục oi mình nước khnề là ham chẳng bàn đấy mình cua thuyền chẳng đấy đối với nó tầm nệ tầm nâu anh đã chết khá để nô về phá bỏ sẽ cái đây sau cái này nô sẽ bỏ mình nước cứ mình cua para tầm nệ tầm nâu anh đã chết rồi về rót từng pì thui phá bỏ từ đó mình chẳng thấy mà không mà còn lộ miêu sa mạnh tha chân phiệt luôn là rốt cái pì để xem xem đạo xử lý nó cứ cái trong rồi nó đạo xử lý mà nhưng rập đất xuống cả bỏ đạo xử lý lục Scott Morrison nó có bàn là đằng đại tha chân phiệt luôn nâng chân phiệt luôn mình bên chia sầm bót sầm rập nhà tài căn vật tế là mình sẽ cách lịch mùa nhật tế qua trong sầm bót ngôn tha vì sầm khăn tờ lời sầm bót phiếp và bỏ chân phiệt luôn nó thả ta ca rô nơi vật tế nó mình sầm bót phiếp đà tế tế ở lấy dừng nghĩa mơ ông phi sầm bót phiếp bỏ chân phiệt luôn và sân chìm bỏ nơi cam chìa dừng bình ta chân phiệt luôn ở mình sầm bót phiếp đấy ai miến đấy bà tam peter lô rồi mình trai cái cột này chế cứ này chế không này và sản phẩm xong chế trống cứ này chế không này vì họ đã đo bằng tục vì cả ta và cái tầm lúc khó trai từ lời chuyên về khuôn nó còn sự thích nhà chuyên về khuôn đại khuôn miên cả ta và cái nó thì tam peter chỉ cáp ở đây chuyên về khuôn cứ mình miên này thả ao tầm miên nào cả thu chỉ chuyên về khuôn rốt kịch pi và tầm bon nam muối tầm bát tây nam muối đăng tại nơi rốt kịch đăng tại bàn tại đo bát tây thán xuông chỉ cáp ở đây khi mình sẽ bập nát chạy thành chẳng thế có bàn tay bên dương này chơi âm pi chết tận nào ra bom nữa cứ cái chọn thời chẳng như thầu dưới làm pi à chờ đặt thom mà chết vì cô đau thom chết được chọn và sân dây kia mình tư cái lái là sọc rùi và sân dây kia mình tư một tí đại thì nia sẽ cái đây sọc thì nia chỉ biết phải sao chứ nếu khi mình không chỉ tu chỉ có bồn chỉ bớt xét cứ bớt đi ô xử lý cứ mình gây tay thế mà chỉ là cắt sầm một cắt thấy làm mà sầm làm đấy đó đối với cái cột này dễ nó cứ này dễ không này bình chế vì sao không ai thà bình chế rồi cả bình chia phớt vì cả ta bị cái nục khó thở hãy có này đâm bay phớt vì cái đâm bay phớt vì cả tôi có thấy có đau cho cha nghe tam bát tê cây cỏ đâm bay chạy đầm lên mình tụt ra bọc luôn như thế cho bà sinh dục thang chân cho mấy cô con mà cho cha là không ai cho mình tự cho cha nơi bát tê này à địa thuộc vùng phù nơi ở rộp nơi ở mấy khá đại tử bát tê kia này miền đại đối với này sử dụng cái tư chung lực này chúng con là xong phải biết sao mà đồng tiết hả có là chỉ biết đọc xa muối đâm bay chỉ hạt phó lắc nông cao bật chun chun phía khuôn từ bật tên là tây tiết nông cao bật thu bật thoi cả tạo bật cách bật khuôn tại bản năng bạc bạc lúc rồi bật đôi giờ lúc xung bật xa miệng xa mà nhân thà ở thần lý hạ bật đầy dìa cộng trong kích về hồng phía cao thật khó thời lời cả thật rồi rạp bật đầu nơi chân phía khuôn ở bật tên là bật khuôn xâm rắp lúc bình lúc dù khơi chẳng đá được bài hát ấy bán chiêu thần lý trong bật chung ở Campuchia như thế nào bạc thì trong kết thà ca bật chun chun phía khuôn mà Campuchia ní đôi lúc bật xa mình phải xa mạnh dẫn thà kịch về mình từ tuổi khó trở thì mỗi tí phí cứ hạ bệnh đôi chìa rửa ăn chết xa hay trong cất thà cao bà chun mà Campuchia ní mình mên thà mình mên sạch phía tế bằng tay chưa bằng tục thông ngôn môi rô bò ra thà bàn bằng tục thông ngôn ní miền bầy tí mùi rất tham bị bắt từ đó sai chủng rốt đôi khi ông để dây thẳng đau ông chẳng tivi từ rốt càng nhiều thở mà hơi thật ta từ đó sai càng nhiều việc na nơi phía đại bát tây campuchia có bốn tay miền bị bắt càng nhiều ưu tiên họ tha trong ưu tiên họ rừng muối cứ anh ấy cái chôn khmer đại phía luôn tới sao rồi vậy chẳng
đây xa rõ đàm rích chắc tục thà chôn chiếc khám ai đây xa rõ đàm rích nâng khó xa bạp chẳng quát bà chôn màu vĩnh nơi phê đây bà chôn màu vĩnh nhé xua ra ta rõ thà ba dương mang cục cồn bà nế nơi tháng ngày mùi kê bà chôn tư sốc nơi khách bà đà vòng quát bán bằng có phiếp khâu sản đạp thân hộp nơi tì xa thiền nạ trong bòm phót ban trăm tay thư cách xoắn giá hai áo rùm chẳng dừng khơi thàn đi hai đại kỳ hai thà ca cục cồn đòi ọt miên ca ngày thơ trong nói tí bay qua nhà ha ca và chôm ruột nẹ đầy máu trơ ca pia nở chụp bạp ca pia đòi chụp bạp nơi bà tê cam chìa chẳng ca pia đòi chụp bạp nóng miên xây khá đại trơ tùm nông bòm rộng ô tiêu hoa thà đô chia xe vá xô khá bạc bạc trâu thì nìa chồng phụ chung phía luôn còn tay xua bạc trả tàu vinh thà chôn cam phía chia bàn thật nìa nơi xe vá xô khá bạc lâm phinh lên hai rơi nơi xâm khai đi bạc nếu chồng khó là chỉ ca lưu tiêu hoa đại miên bánh hạ phía chồng bạc lưu xung sạc bởi dừng mơ lộm ปีการตัวยกจนเพียกลุ่นบัตรสังเกตน้องตาลในดาวรัฐบาลท่ากัมพูชีมีแหล่งขณะครบกรอนของการตัวยกจนเพียกลุ่นออสเตรเลียตามการสนับสนุนรัฐบาลท่าไปยังเงี้ยเติมเมลประมาณชั่นน้ำมันเก้าติดชั่นน้ำปีปอนผมบุญดาวจนจิตอุกเกอร์ดาวกิจปีจันมองในกัมพูชีให้สมจดตามในประเทศกัมพูชีในเปรย์หลังดาวจันสนับสนุนรัฐบาลให้รัฐบาลบันทึกการบรรจุในเปลี่ยนเปลี่ยนท่า ทางแจ้งในการตรวจยกให้ทางแจ้งระบบรัฐบาลเปลี่ยนให้ในเปลี่ยนเราไปข้อเคลียร์ยังไงจ้ะบ้างจุดนี้ตรงนี้คือจะจุดนี้มวยดักชมบ้านเลือกหลังคางดามท่าโดยสารแต่การวัดระดับประธานาธิบดีตุนงอันตรายจีจะเป็นรัฐบาลยังไงแต่โน้มไปปะปวดตระสกเรศศพในเยจูรุมนั่นคือการรับรู้สิบนนิไอเรื่องยิ่งกู้ชงอลแต่จุดเมื่อในข้อจนเพียกลุ่นอุยโกจนเจ็ดเชนได้ปีเมาส์กีปากกาทุนกีจากช่วงจะจนเพียกลุ่นเวียกู้แต่ตัวบานกากาเปีย protection ปีรถไฟบาลกัมพูชาอ้อยซ้อมสลบตามกระตาปกเกิดดำเนินใจในขนมอนุสัญญาจนเปียกลุ่นไอ้บ้านกบันไตยึดเชื่อมือตัวเป็นนุ๊กยึดเชื่อมตัวบานทุกอย่างทำไปตามประจุได้ขนมการเดบประจุจนเปียกลุ่นจนเดบปากกาตักลุ่นไอ้จะจนเปียกลุ่นเป็นนุ๊กตัววิ่งนั้งแต่ตามไปเตอร์คือการรถไฟบาลกู้แต่บานทุกการประจารณาเวทจำไร มือสถานอภิปรายจนตะกอนหน่วยบัญชีบาลลอสันมโนปจูนเตยกบันไดการนักชมโยเคนทารถไฟบาลกัมพูชีคือมันบานทุกกายบานมาจอดตัวตามวิธีนพลังฉบับตัวตามเทวทีฉบับกิจวัตรคือกระตาปเกยนกรมอนุสัญญาจนเปียกลุ่นในบัญชีบาลโลเตก็โดยสารเดกาจอจาโดยสารดัตเนตตมนงเมื่อตะเพียบริเวณกัมพูชีเช่นกบันปจูนตัววิ่งจังเตยเขียมสมสันธานทารถสหัสพลังตัวจอดสำหรับออสเตรเลียวิ่งด้วยขณี ออสเตรเลียเป็นคนมาจอยจ้าเป็นกัมพูชีเพียงมันท้ากัมพูชีตัวเดียวกับปันไตหาดูเชียเมียนจัดมวยปิจารณาศึกษาแต่เลยปัญหาหนึ่งจะให้ได้ก็มันปลายจมโฮโดยการล็อกเตอร์กุมเพลจ้ะการยึดตัวชนเพื่อคลุนบากานาชนเพื่อคลุนเก็บปานเพียคลุนบากเกจังเป็นตะบอนมวยตัดดอลตะบอนตะเกจจองเตอร์เฮ้ยเพื่อทราบแต่เมียนรอดนังมวยโดยทราบแต่เมียนตะนงรอดต่างรอดแต่หาเมียนรอดตระเคียนนะตัดช่วยตัวชนเพื่อคลุนเมาส์เยอะนะ ไอ้ร่วมจำนายขนมกาปัญเจจอมนุธาขนมการ่วมจำนายรวมลบสิบนุษย์ได้ตาร่วมจำนายจะไม่ได้เกตตลอดตีตังรังหายกิทาบานซอกหายยืมมันตลอดกากาเปียโปรเทคชันเลยเกเวทเตอร์จีปจูนมองปฏิเสธเห็นโอ้ยปฏิเสธเห็นเจนนักกุฏิออฟออสซาโต้ตัวจ้องตัวตัวถึงยืมตัวร่วมมาจำนายอย่างขนมกาถือตัวบกมันเองหรือก็ตัวตัวช่วยสถานมันดอกตะตุลงในนี้ปัญญาเขานักก็เวทผู้ไอสถานอันเทียบนี้เวทเทียจอดตัวเอง แบบต้อยจะมาชันเตะแบบต้อยนุเชตนาแต่กิจจังบานเป็นดาวโดยเฉพาะคือสรุปสกายเตอร์กรมท่าไล่ชนเจียดอุยโกหรือเวียนกัมพูชีชนกรมท่าไล่ชนเพียคลุนหรือเวียนกัมพูชีโอซาลีกัมพูชีรอดจีเพียกี้กู้ตัวทุกกายบานมอดจัดจีบแซกคือนกรมสิทธิสัญญาชนเพียคลุนได้ปฏิกรรมพูชีจะรอดจีเพียกี้ใหญ่คือทุกการเงินบานฉบับเตอร์คือยืนเคยท่ายืนกู้ทุกอย่างใหญ่ครับยำสมบัติไทม์กันเลยตั้งแต่การในจนจีเพียคลุนอุยโก คือจีเจตนาอยู่บายมวยในขนมบางก้อนสมกอลการนู้นสหรัฐอเมริกาสัญญาหนึ่งพอได้จมลอยกัมพูชีจมลอยยุทธีฉะนั้นเปิลได้จนเจตอุกวามาดอกกัมพูชีกัมพูชีประชุมตามสำนักสมรบปฏิจันเปิลนู้นกิจการตัวรัฐบาลกัมพูชีส่งไปแต่สหรัฐอเมริกาได้จมลอย
chúng nuôi để phong bạch chun máu nó có trở phát đấy chúng nuôi vô thế trở phát đấy hai giờ hạ cung anh đã chỉ chỉ chán coi tu cam chiếc nòng cá bạch chun chun chết ôi quá tao chân buồn mà chúng nó bị chôn nên cá sầm lấp chào là bà bạch chôm về để bạch chun từ chân với nhất chun chết ôi quá nó bạch chôm khắng đấy nếu về đây bạch chun từ nút cứ miền cả đó đầu mối cứ chân ban bạch chun xong lại vô thế mà ở cam bạch chun vậy còn tay trở ban coi tu đói anh đã chỉ บ่าบ่าไหลนี่บ่าขอบคุณบ่าสําหรับคุณมนุษย์ชอบโลกกงพรจังโลกมันสมาธิสันโลกตามนุษย์ประเภทนั้นล่ะคือจัดตกทาจีจนเพียคลูนเนาะบ่าตาคือตัวกอดตัวสกอตัวสกอก็ทาจีจนเพียคลูนเนาะบ่าจะตัวเตมนุษย์ถ้าว่าคือตัวสกอตัวสกอก็ทาจีจนเพียคลูนคือตาปรายตาปรายตะเลกตาปรำยางแม่นแต่คือเชื่อมนุษย์ได้รถจังไปประเทศมวยตัวประเทศมวยเตี้ยคือรถจังพรมแดนอันตรายเสียด มีนาทีจะจังปีปฏิกรรมปีเตอร์ปฏิเสธเตอร์จังเตอร์โดยสาเหตุพอลพรำเหตุตัวเตอร์เหตุพอลที่มุ่งคือเหตุพอลแก่เหตุพอลปุษะเหตุพอลที่ปีคือเหตุพอลการตรวจบานสังเกตเหตุพอลที่ไปคือเหตุพอลตุสนาในโยบายเหตุพอลที่บุญคือเหตุพอลในศาสนาออกมาเรื่องเชื่อศาสนาในมวยนั้นเสียบแต่อันยาทรวดหรือก็นครกรมนามวยนั้น ตัวมันเอาไปเชื่อจังเต๋อก็ทูตบุกมันเองรถจังไปไกลนั่งให้พอลจองคอยคือให้พอลโดยซาดาเนี่ยนั่งคือจะสมาชิกในกรมสังคมนามวยพลายไปเกยจังเต๋อเป็นสมบัติหอโดยเฉพาะจุนเชิดดามเพียรใจจังเต๋อใจตอนนั้นคือจะจุนเชิดดามเพียรใจใจมวยจังเต๋อสับแต่ตัวบานการเรื่องอ่างก็เนื้อศอกเหมือนศอกเลยแล้วก็รถจังฉลองแดนตัวประเทศตะวันตกเทียนให้บอกกันนะมันนึกนามวย แต่รถจังปีปฏิหนามวยตัวปฏิหมวยเตี้ยโดยสาเหตุพอลนั้นคือมันต้นคลายจีจนเปียกลุ่นเต๋อก็ปัญไตจีมันนึกแต่ตะบานกิโยมอปิจารณาขนมกาไว้ตำไรเอาเต้าเชียจนเปียกลุ่นด้วยก็ขนมกาปนอลฐานะจีจนเปียกลุ่นมาเหมือนกันบ้างสมกุลเราสมจบโลกกงพรบ้างวิศวะบ้างวิศวะโลกบ้างสมเชยบ้างบ้างบ้างสมกรบบ้างบ้างสมโนติ บ่าบ่าสมมติมือคือคำสมสู่ตัวเวทมันทาประเทศขมายตกใจยังต่างหายทาประเทศขมายยังกบงแต่ตรงไปจะไปเชียร์บรอดขมายกบงแต่กรอเลยเห็นมหามรอกลางเงียบเชื่อเหมือนปานต้องโดยเวทเจอโลกเวทมันปานเงียบสักไม่จ้ะก่อนจะเตือนในไทยนึงเออตอนเลยเขาจับจับตะเมินเนี่ยเจ้าก็รัฐบาลตะกูจนเสียครูปีบอลที่เขามาดูนั่นเลยขมายแต่รัฐบาล เนี่ยทำยิ่งเลี้ยงกลางเยอะตรงนี้ทารกกลางเยอะที่คือบานที่บานเยอะรถทับบานที่มันจะมีโยชน์คือคุณบอกที่มันจะมาที่มวยไอ้ที่ตีเทียบยงจังตัวท่าประสันบาเชียรถทับบานสุดตัวโยชน์คือคุณบอกที่จมมันในของสกมาเอต้ารถทับบานจะนั่งบานไอ้คลาบานโดยสันนาเชียรถทับบานมันจะตัวท่าเดียร์ขาดมองเอาไว้คลาต่อขมาผสมเอาคนหุ่นสมเป็นพลังสม ลูกระบบว่าต้องสมดุลก่อนว่าสมอกคนหลบฟ้อนว่าปัญหาสมดุลตีมวยแต่กรรมปีจี้ก็ปงกรอบาระจะมีทางประกาศการเงินคนเพื่อบ้านได้ป่ะจนเพื่อคนบ้านได้ป่ะโดยเฉพาะบ้านจุ่มเรียบขังดาวมั่งคือปัญหากาตะตัวนี้คือจีการดับตกการดัดทุน ทุกคนอย่างไรตีมวยประเทศยังก็ปงตายจะแปะบ่มนอลบ่เตะชราบ้านจมน้อยตีปีการรอการเงยเอาเถื่อเมียนการหลงบ้าตรองทากอดจมรอจิตซะบ้านจังหายการศึกษามันบานดับดอลบ่งก้อเนื้อเต้าจีอาสันสกนองสังคมเป็นนี่สมรู้ตีมวยสมรู้ตีปีถ้าตาเราทาบ้าจำแนงเอาไว้คละให้คาดเอาไว้คละ ขยมกฐาขนมกาตะตัวจนเพียคลุนนี้บอกเกิดปีมนุษย์ท้อไม่ดักนองการไปเชียบบ่าวสันนายจะกอดตะตัวแมนจังเมนในทาเตาเมียนกาดอกโดมวยโดยจีจุ่มนวยพรัวขยมบานหรือปอดเมียนทาประเทศออสเตรเลียนั้นซ้อนนายยะนั่งประดอลจุ่มนวย คนไทยสัวทักกาพอดอลจุ่มนุ้ยนั่งเติร์กบ้านเลียดแต่ดังออดปลัวในสหรัฐอเมริกขนมกาแต่ตัวจุนเพลคล้วนเกยจึงจำใบชนะสหรัฐอเมริกจึงจำใบชนะจังสัวทักตา
chủng nuôi đại ban mộc pi ô xà lý khnông ca đo đồ chôn phía khluôn nâng ta ra thay ba Campuchia thì nia thế tha nâng ban chạy chôn đo đầy chôn phía khluôn hay và tôi bị phẩm man chân nam cao để chạy ở chủng nuôi nâng ta ta bà tê Campuchia ai thế và thì nia thế khnông ca nghĩa bà à lâu nâng dương cất mơ tha bạn nhà hà bồ lộc co hôm nay thuê chậm nã sọc từ rob mơn nè anh ấy dương dây dương ớt riệp rob tăng tì cổ rê ớt tăng tì hết sốt tai dụ một chốn pin cầm làng và cho bò thai mau thay mày tiền thà ta đo sài dạng mày nick vật túc can tại thôn đầu bên đây và bạn chạy cho nó chậm nuôi đấy khơi nhà cái xe bảo xử lý bằng chọc sai cao vì khai mỹ thôn á nâng thao xử lý sơn gia nâng bắt đầu chậm nuôi chật lọc vì xe sắp tới phải sắp liên đô la sao đó ông lịch mà xin chức nông cả nơi sơn gia bắt đầu chấn luôn mình ra mạnh thá ai được tôi dạo ban được gọi mày ba trong trong giấy chế thà rọt thà bị bán mà ai từ tôi dạo ban to tài miên bay chậm nuôi chấm nói tim mũi đôi khi ông dạy bằng khăn đau ông chẳng cứ tim mũi ba nhà hà đo sải te sầm bay người con sẽ nợ bạn nắng sắp bạn ai cho tôi cho bạn tim mũi tp ca nghi bạn tp sa ca nghi cứ chẳng ít nè sầm rạp Campuchia và xôm bay tại pôn lộc co này thay phải chun bao lực muốn ấy đo sải toán không à lấy tôi thay phải chun à lấy tôi rốt tôi thay vậy hay chậm nén chán á, sau khi chậm nén chán á, khăn ca còn là đo đầu phục cầm lăng, phục là cam, bọc cam chia gió này, dân cất mơ, đo sai ở bản, cam chia phong đo sai bản cho tổ mò và tục tiền. À, con đo sai lô bản bọc sai thằng đam đây, lấy chọn bằng lô cái bịch là smay với hai cái đá bà, việc xuống. Việc xuống, việc xuống. Bà, lô xong trên bà. Xem tôm, tôm xưa thì lô cái đó. Bà, xong trên. Dân chưa tha bảo sân là bằng chun chun quốc gia li mô bà tì kàm chìa nóng đá nên thò bà khô đào bà chìa bà đọt không ai đá vì ớ bà giám tiết dân chưa tha bà quân bà chìa mà chân cho nhạc đài tây bà tì kìa quốc ai tây là ớ hoặc chân hai giờ bà tì kì bà đã chân ta quốc chân chàng nách bà bà chìa bà đọt là lớn bà chìa bà quạt hát bà bà lạc thay ba quật mình nơi khơi nơi kháng chưa một tháng nhóm kháng ấy ván nhạc là ấp đây tiếc ấp và bài của tổ lái nói quật vô kê máu nâng tài quật chất cư dạng mách nắm thấy ở kê một nơi tập má mùi lại thầy bà thì mùi thì nhóm trong khu thủng nguồn mùi dễ tạc tạo chân là quật máu nâng tạo quật máu nâng tạo quật tán khu thì chưa được quật bài ấp đây quật văn cho bực chung thì có bực chung tam thân ạ sốc xa khai bất xa ấy nâng đẹp thì chia được rất áo đăng đại ốc thì có an được có tha vị ba có chết cả dô mò có chết cả chẳng hỏi tao phát qua khi được thiết được nơi thì chia được rất nguồn thân ba bà sao con cái đó xin lỗi quạt tim mũi cứ lùi không bàn bỏ lại với ông pi phải bắt bỏ lần bà cô là xin lỗi em đó bà cả lần này thật ta bán sắp sai rửa tê nâng khiêm trong chùm rịp lục rã xe mây khăn ông cả lần này ca bánh chun phê khuôn máu ca khúc khất khăn rồi viên rã thả ba là nâng trong mặt đắng tế phần tay còn thả bộ tam lại cả nạp lời chụp mập ca bánh chun phê khuôn ní trời thơ bạch chạp bán chẳng bạch chạp bán chùm phô chụp mập này bà thị càng bạch chía tôi ta ra thả vã lắng thơ sầm ná tên sập phía. Nhưng chẳng sập phía chỉ nè ảnh mặt. Nhưng chẳng bơ sập phía dù lòng thà ra thả vã lắng thơ tài tử tù là dốc. Nhưng chẳng có đôi chìa dương kết thà sập phía nóng cát lăng mô phì nà. Nhưng chẳng sập phía cát lăng mô phí cá bò chân áo rồi bò chìa chân dương nóng bò chân áo chun khô hật. Nhưng chẳng có chìa đầm náng rồi bò dương chúng và con ăn mắt anh đang dương trời thua tam còn và rương ca ao sập sai từ xua dục bò và chia bò rót nó nơi lưu bị phục lố cư miên tại bờ tây môi cốt cư bờ tây suy và cái này nó dùng sông bờ chạy chẳng đấy và còn lấy sông chọp lộng miên mà bị bờ tây mình chơi bà hiện xưa bà
Bà chưa được chưa? Bà không chơi mà. Dạ rồi. Nhưng mà trong miền xuân nô mùi là trong xưa là ta hay là với bạn thì rất thà với bà là sẽ tự lực chôn về khuôn chi ô xa lì mô. Bà, miền ấy thì thế bà? À lỡ rập hà bà một con chú lê bà, ở bên xoay xuân đi rồi. Bà chán nè. Mà đuôi trong đăng đà cái tư giam chia dễ như cùng phung khai cỏ. Ai bởi thân thì sử dụng mô vì cực nặng đó là xâm ra bởi chuyện thì luôn bằng to được tiền. Ông thì bỏ lỡ rồi. Bà, nó xung bằng xã là xung đối với lúc một mạng xua đã kết thúc là Paul Park Paul, mình Park Paul lắng. Bởi lúc mình chạy trong thái mà thấy nó xung đối với bạn. Cô xuất hai đi ba chữ tuổi tập tới lục tên sa gây ban bạch chị ấy thay ban tên ban tuổi lên thay ban cầm bông tài bạch chà na và còn trong thằng cọp thằng thay dương nơi cọ là lai và thằng chia thay ban bạch chà na lừa rừng nâng đặt tuổi vậy bà bỏ mày lỗi cho mẹ thay đi đấy bà trong cái thay rừng này cứ việc bạch cọt chia đằng bà bỏ lai bà bảo thay bảo thấy cầm bạch chia dương cầm bông tài miền bảy hà sơn bình đô chia bớt xét cái rừng bảy hà đại sri hồ hai chợ đào này cầm bông tài đọt sài rồi thay hai bà san dương คนไทยมันตกจนไปคลุนมาเทศบาลสิได้แต่ยังมาไทยอเมริกาโอ้ยไม่มาทางมาไทยอเมริกาปุ้นใจจนไปคลุนคุณสมบัติจะจูนทาเศรษฐบาลจนไปคลุนคือจะเศรษฐบาลมันเลยกับปัญญามันเลยจะจนไปคลุนนั่งออกมาทางมันเลยตรงสระเยื่อให้กดตัวบ้านฐานะจะจนไปคลุนนั่นนะบ้านเชื่อมือมากระเลยใช่เศรษฐบาลกดขวาตามยางเนี่ยคือเศรษฐบาลชนะจะเรื่อยจะวายคายจะวายคมจะเรื่อยตำนานเรียกแต่ปนัง กราวจะเป็นนั้นคือเมียนโดยลูกตึ้นสากายายเมียนโดยลูกสาสชาเมียนโดยเขยมเมียนโดยยื่นถึงออกเนียนจังคือบ่สั้นเชียร์เซตบ่กดเธอเมียนยังตั้งเป็นเซตกรรมเซตเธอเมียนเตี้ยสบายเซตฟุกาเราจะไปยื่นเหมือนไอเมียนประกาศการเงียบมันบานเลือกตึกจัดประดับต้นเลยบานชรานตุลุมตะเลียดอกสายเตี้ยสบายการเงียบโดยยื่นบานยังขังได้มันก็จะไม่เจออันนั้นคือเวทไทม์ฟื้นเอาอย่างไฟจะเจอคณีคอมสวัสดิ์สวัยแต่เราสติมันคนแล้ววิออนทอยจะเป็น ดูชนะคิมซุปเจ้าประดองที่ขนมธนาชีพรสขมายมรุปชมท้าปฏิกรรมเจียยืงจิปฏิไกรกรอกับปุ่งอภิวัตยานุชนะคิมท้ายืงกู้กรมผมเป็นกตาปกัยกลายหนึ่งไอยืงกู้เลิกตุจัดอ่อยปฏิให้ดัชมโบตรอบสมบัติในยืงจอมนั่นคือเด็กปฏิโอซาลีเด็กกับปุ่งใหญ่ขณีนี้กู้แต่ขนาดขนาดดอกสไลยกตุระแต่เลือดชนเพลคลุนเด็กขณีบานรถเพียสลบโดยสารเด็กปัญหาเซ็งเซ็งเด็กชมมาเลือกทางด้านมือเตอร์บาดเจ็บเจ็บกาประสา อันนั้นบรรยายตามโทรไปแต่กูทุบบอลจากเนี่ยจากการหล่อแล้วบางคราวยืมมาตุ่มเละก็ปฏิเสธกับปุ่งแต่ดอกสไลด์ปัญหาจังคือเมียนในทายยืมตือปันทอยออกกะเอาไว้เด็กเนี่ยกูบานตะเวงเทปะสมบัติสมบัติคนโลกกรรมวิจัยบานในโพสต์บ่ะรู้สึกโลกรู้สึกบ่ะบ่ะสมจริงหรือบ่ะบ่ะยิ่งทำยิ่งปวดใจยิ่งความอ่อนเพลียยิ่งปวดตา เราทำอีกบ้านก่อนเราเลยจะเตรียมเคลื่อนไอ้เงียบจำเหมือนบ้านซูนก้อนเราเป็นล็อกได้เป็นล็อกติดล็อกคลีนเลยยิ้มเลยน้ำร้อนไอ้กรมหุ่นเราเป็นดาวเยอะได้เตรียมตัวเป็นเลยน้ำให้เจ้าผมยังโย่เตรียมเคลื่อนมาเตรียมยังโย่มาดักแต่หน้าให้ยิ้มนั่งยิ้มตอบยิ้มสุดดักยิ้มกระไรเอาเป็นเราสบายรอได้อ่อนยิ้มจังเพื่อแต่ไหนว่าสมองคนมาคนบาดเลือดระบบบ่ะ ขยมสมบัติอันติดขนมกาปิจารณาระบบรัฐบาลนี้คือรัฐบาลนั่งดอสไรตีตังสอมสรอบนาโมยก็บรรทายขยมสมบัติท่าโดยลูกบุญสะในยัยขังดาวจังคือเมียนสัตว์ต่างอ้อให้ได้ขยมบานในยัยด้วยหายท่ากอดมานี้เต้าบานถิ่นนี้โดยฉบับจังฉบับปฏิยืงอย่างไม่ ยังอาจบ่มปิงกับตาปกติดำใบกรุบกรองถักกอดนั่งชีจนเพียคลุ้นแต่กอดทรอปเมียนเซตอะไรเพียกรุบยางเนาะเพราะการประชุมมาไปเตอร์คอตื้อคอตเจ็ดบอกกอดแต่กอดจ้องเตอร์โรนเออร์ซาลีให้จับตาใบมากรรมไปเชียกรรมไปเชียให้ไปเตะกอดแต่กอดเรียบเตอร์อุติอดูจีบังคลาดได้แต่บานชีจูกัดมาห้าสมมติเตอร์โอซาลีให้จับตาประชุมมากรรมไปเชียไว้ไปเตะจีคอตื้อ บาปใจจะเข้าตื่นจังกลายนั่งแต่เวียนการหลงบาปปัญไตการตั้งตีหลงนื้ออาจดัสไรบานบทตามการประจานะบรรทบาลปัญไตสำคัญเรื่องบ่มเป็นกับตาปกิจบานอดในกิจการเดินเลือกตรีสไรมาทา
การรมดอกเตจิเรืองในสุรเลยฝันใต้กาไทยระซาซันเดียเพียบบานกาปะเนี่ยอะไรนั่นบ้าแล้วสมุทรสาครจังไทยบ้าเข้มช่องประเทศจุนธาชนเพียคล้วนบัสันเชียยืงออกมาทางกัมพูชาตะทุ่นไปออสเตรเลียมาให้จะดักนักน้องจำรมแต่บัสันเชียตะทุ่นไปออสเตรเลียจะดักน้องจำรมจะตัดได้นู้ออสเตรเลียชนเพียคล้วนในยุคกระปุกใจคือกระปุกแต่นักน้องจำรมรอดได้คือนักน้องก็มวยแข่งก็นารูไม่ชนะชมวันจังแต่บัสันเชียให้บัสันเชียประจุนไปก็นารูแต่นักน้องจำรมแต่บัดจิตปวดจมวิญญาณสมบัติให้ยื่นโยกเนี่ยมาด่าลึกก็นักกระปุกสาวมันโดยลึกตามซาโปรเมียนบัสันยิ่งจังแต่ได้ที่เจ้าบุญเมียนกลายหน้าตัวสตาสถานเพียบจนไปคลุนใจก่อนนารมดอกปีจำรมมวยโยมาจักน้องจำรมมวยแต่ประมาณนั่งให้สมโตสมปเจจุนธาแต่จนไปคลุนดาราแต่จนไปคลุนมันแมนแต่คนเชี่ยวมนุษย์ได้สำรับแต่นกจมรมเท่านั้นมันแมนจังเถอะคือนึกดอกยืงดอกขณีทอมดาจังวิเลงตายจนเพียงครูนั่งนกกรอมกากระเบียมกระไฮตานตั้งไก่โลไปน้ำหมดจับสำรับหรือก็ผงรถไอ้เจ๊บางทีด่านกนกจมรมกาพี่เกี่ยทอมดาคือเมียนสไรเพียบเป็นลิงโรซี่บักกาแฟบักโลกาแฟบักสูบักฮามาสมาซาไอ้เจ๊ดอกขณีแต่คือไม่ได้พลายคือฐานะในชนเพียคล้วนจังเป็นในฐานใจบัสันจะยังตัวบานฐานะเชียอันเต่าปวีสอบฉบับอุติฮอตลูกซาซาจ้าจึงเจ็บจะปนจังเจอมาสกมาจังซาซาจ้าเชียอันเต่าปวีสอบฉบับคือเมื่อในท่าลูกซาซาจ้าไอ้บางรงจักกัดในประดาต้นมารอยเลียนในจังเต๋อบ้างแต่ชนเพียคล้วนโดยคืออ่อนเมียเขาแค่เตะไอ้เราซีตัวเตียนบานเบียนเซตกรรมเซตเมื่อไรเล็กช่องทางจังเมื่อมากระเล็กคนอาวุธแมนเซตบอชนาวจะเจอเรื่องจะไหวแค่จะไหวซอกแต่มานั่งตาเอาไว้ไว้ก็ทอมาแล้วต่างอ้อไฮเซตเมียนกลางเงี้ยฟื้นเมียนไอ้เธอไอ้เจ้าบัสนายืมมันประกาศกลางเงี้ยเกิดฟื้นเกมียนบุกระบอดำใบกิรุขลนไอ้สู้ท่าปริจินจักรกรรมจีนในไรกับปนาเธอไอ้บัสนเชียโยกไปชมรมนาวรูหมดด่านในชมรมก่อในเนี่ยกระพงซ้อมโดยชมตามเดลือโปรเมียนนะทงนทงโอนะนั่งนะอดบานตัวรมล้อตัวรมไรตัวกะไรนาโมเจในชุมชนประชาชนจังบ่าบ่าเราดูทบทบัณฑิตรัฐบาลตัวย่อเมธาจิกาบางไฮทารัฐบาลเมียนสมาร์ตเพียบคุปกรองรองการตัวย่อจุนพิทรวงได้มีในนังวินได้มาได้ลึกชมเยกัดดาวจังท่าบ่รัฐบาลแต่ตัวย่อตัวใต้รัฐบาลแล้วเมียนสมาร์ตเพียบดอกสไลด์ใบจมน้อยบ่าบ่าเราบานมีประชาชนมาใหม่บ่าบ่าเดบิวบ่าดัชนีจะนั่งสั่นในมูนิตี้ลูกจังกรอยมีในบ่าก็สอบไปตัวละสายยังดอกตีเป็นจับไปบ้างยังสอบมาไปตัวดอกเปรย์มันเนี่ยสับดอกบานจอมมันเป็นโอกาสตัวหากยังบัตรสมกุลดอกลวดเป็นอีกปีกบูหันกองทิศทางในเทวดาตินสังเกตยาสมกุลสมบูรณ์ดีมาก